받아들이기엔 너무 멀었어 그 당시에. 그쵸? 아, 영어가 뭐야? 먹고 살기 힘들었는데. 그러니까 막 그 나라들이 영어를 알게 된 이유가 식민지를 당해서잖아. 뭔가 원해서라도. 그래, 영어라는 건 진짜 큰 장점이야. 왜냐면 내가 유럽 애들보다도 내가 더 잘하는 애들도 있거든, 걔네보다. 뭐 내가 제일 잘하진 않지. 그러니까 영어가, 그리고 이번에 한 2주 동안 영어만 쓰니까 영어가 늘었어. 물티슈네? 입에 지금 날리네. 안에 있어. 좀 갖다 줄까? 차에도 하나 있는데 뒷자리 하나 있던데. 아, 뭐 맛있는 거 먹을래? 없어. 사탕 말고. 없어. 빨리 좀 갖다 줄 수 있어. 너무 깜빡했어.